প্রথমে লাইক দিয়ে আমার এই মাছ ধরাটা উপভোগ করুন, পাশে থাকেন, সঙ্গে থাকেন। আচ্ছা, এবারে তুই ডাঙর করে দে, বাতে হেকান করে। দেখছো নি? কত পরিমাণ কি আছে? পাটিয়া উঠাই দিতে। ও উঠাইও। ও আগে ও তুলি না নি? হ্যাঁ, হ্যাঁ, তুলো। ও দেখো, ভর্তি। হ্যাঁ। ভর্তি। দেখাও, দেখাও, দেখাও। ও দেখো। বাহ! কতি আছে তাই? ও, দেখ, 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 দেখাও, দেখাও। এই মোটা কই মাছ। দেখছো? আধা কেজি বার হয়ে গেছে একটা। একটাকে আধা কেজি দেখি। আচ্ছা, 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 এই। Big size, big size. বাহ! উকাপি, উকাপি। আগে এগুলো খাই, তারপর ভর্তি, ভর্তি, ভর্তি। সব ভর্তি। না, দেখো, ওদের সামনে। বাহ! জুম করলে না, না করি, জুম করলে হবে না। এটা একটা, ও, একটা রাজা রইছে। এই রাজা বেটা, দৌড়াইস না। বাগিয়া কই যাইবে? একটা। মাটিতে কতি গাত আছে না? এই। ও, দেখো, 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 দেখো। ফোকাস, ফোকাস, গিলি, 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 গিলি। এখন শোল মাছ ধরিয়া দেখাইলি। জানমু। ও, দেখো। I know মাতার। ওটা উত্তর দিস। ওকে, মাতে, I know মাতিস। শোল মাছ। ওই, ওই, ওই। পায়ের নিচে। ওই মারো কি? তোর পিঠে আছে। উড়ে, উড়ে, উড়ে যা, উড়ে যা। উড়ে, উড়ে, উপে আছে। উড়ে যা। রুক, রুক, রুক। উড়ো। আরে বাবা, রুক। শেষ। দেখছো? মাছ ধরার কৌশল। ওই তো। শোল মাছ। বড় বড় কই মাছ, হ্যাঁ? শিঙ্গি মাছ এটার খবর লইতে লাগে। শিঙ্গি মাছ। খুব ভালো। কিতা মাততু? Thank you. Thank you. এই তো। একদম হাঁটুর নিচে থাকি আমি মাছ ধরিয়া দেখাইমু আজকে। ছোটবেলায় মোজা পরছি না তো স্কুল পড়তে। ও এখন প্যাক লইয়া মোজা লাগাইছি, গামবুট, সব তো। তিন গই চিতা নাই। দৌড়ে জিতাই গাছি মানু যে। জুম কর, জুম কর, জুম করলু, খানি দেওয়া। এই কত বড় কই মাছ? 200 গ্রামের উপরে হবে। এবার আর কবিতা কলে গেলসিন। ওই আমার পেয়ারা গাছ। শেফ গিরা। এটা কত বড় হচ্ছে গাছ, চিনো না তুমি। যারা খাতে তাদের মর্যাদা বুঝে না। নেহা বালার কলে গেল। আমার মতন। গেলসিন। তারপরে তোর কি আছে? শেফ গিলার, শেফ গিলার মানে? শেফ গিলার। তোর কি এদিন চুনাক দোসলু, শেফ গিলার নে কিতা লিখেছি কি জানে? মেরহাবালার। বেঙ্গলি ইংলিশ লিখেছি তা কানি মানে উরে পুরা বেঙ্গলি হতে পারে। ওটা ডাঙর ডাঙর মাছ উতাতে। আচ্ছা, ইয়ে করো। ওই বালতি মতো জলদি তা না সারলে মাছ ধরা যাইতো না। বালতি। হুকাং মাছ তো ধর নে। ধরো দি। আরো থাকবো কই মাছ, বুঝছো নি? মাটি না যাও। গাড়ি আর হইছে। হ্যাঁ? দাঁড়া, দাঁড়া। দেখি, তা বিশ্বাস নাই জায়গা তো থাকে না নি। বাহ। ওই তো, ওই দেখো, মাটি লইয়া খুইতে মাছ আইছে। ভিতরে রইছে মাটি, অনেক মাছ। হেরাং কালু হতে। হেরাং কালু। হেরাং কালু হতে। আগো তিনগো আসিলা, তোরে মাছ ধর ধর মারতে গেলা, আগা বাসিতে বাসিতে। বেঙ্গলিত লিখা ধরেছি না, আমার পাউরি। এটা ইংলিশ লিখা নারতাই তাই না। থাকে, মি কোন সাটা টরা দিও। হিন্দি আর তুমি কোনোদিন পাহুরতেও নাই। থাকে, লাজ পাউরি মি টটরানি। তি মাছ ধরা দেস, মানুরাং কমন সেন্স আছে না, তি কি সাইড টটরতে? উচ পানি তাত মাছ হমেইতই নাই, হেপা করছে ইয়া বেলাতে। ও স্পোর্টস ড্রেস লাগাইয়া লামি গেছি মাছ ধরা। ফুটবল। ওই তো ছোট মাছ সব বাইরে গেছে। ছোট হ্যাঁ? ওগো আমার সুইমিং পুল রে। ইয়ো থাকি আমি স্নান করি। একদিকে স্বাস্থ্য মানে কম থাকলে না নি? সব দিকে সুবিধা। দেখো না নি আমারে। নাইলে তো বয়ারার মতো লাগি। না হইলে পাতাই না। এর লাগে ও আমার স্লিম ফিগার ঠিক আছে। স্বাস্থ্য থাকলে তো কাজই করতে পারেন। খালি আতির মতন বসে রইব। শেষ। ও তো মাছ বাইর হইতেছে। যাইব কই? কই নানি দানা খাইছস মুরগি যাইবাই কই কই। না ভাই দি। মই পাহুরলু বুঝতে সাময় আমাকে। তেইতে ফরকও নুপরে। ও হাই, খেলে কাকেও গেলিগাতে বাচ্চারা তো তেরাঙে পড়তে নাই। হ্যাঁ? বাগলে। বাগলে। আপনার ও বার হয়ে যায় ছোট মাছ। উপরে থাকি বার হয়ে যায়। ওই যে কানা কানা আছে। ও, আমার এই বুদ্ধিটা করলাম। এই যে আমি দেওয়া, আনুরো। হ্যাঁ। ওরা হোগান, হোগান ডাল বাংটা, তি থাকি মাই উঠি। হ্যাঁ। এতে জনা হালি পরিষ্কার করা। পানি দা কত লেক লেক আছে। ও, হ্যাঁ, হ্যাঁ, হ্যাঁ। না, না, আমি তো ওই যে তোমার বাইরে গুয়াই তো যে। দে, দে। হৌগান, হৌগান, হৌগা তো পরম গিয়াছে ডালে দি। হৌগান, এগো নিউ পে। ও, তোরে পর, পর, পরে। আমি তো এরে চাই রে, এরেও কাটি হসে। কতি ডাঙর। ও, ডান ভে না। এগো পেগলি তোমার। এরে ডালে দি, এরে পরম তেরেসা। এতদিন ডাঙর গো, ডাঙর গো, বুলতে গেছে। ইমাই আসুন দে। ও তো পরম আছে। থ। জিঙে আছে বলা হাতে। আছে। জিঙিয়া একটা আছে। দরিয়া একটা। এটা দাদু ডাঙর গো। এটা দরিয়া আছে। হাই দরিয়া, প্রতিটা জিঙিয়া। ল। কায়া দে, খেরর দিয়া, বরম বরম হাত দিতে। পানি গরম হইলে। এসাদে তো হুকাং মাছ হাব্বি গি ধরতেই না। মাটিহান কতি দোষ এতা না। না। আছে কিন্তু শিঙ্গি মাছ, বুঝছো? শিঙ্গি মাছ থাকলে তো পাইপে থাকলো না। এটা দুটিয়া থাকে। আচ্ছা, তোমরা একটু ইয়ে করো। আমরা কাজে লাগি যাই। ওই লাগো, কাজে লাগো। এটা তা জমি যাও, হ্যাঁ? তোমরা কাজ করো। কালকে হাতে আছে গো মামা। কালকে হাতে আছে গো মা। আছে। উরে তা। উরে, উরে। তিনগোত্ত গজে না বুঝি তারাগা। আয়ুরা বরণর দিন তার এবাকাতে জিংতা না হইতে। কোনো মতে ফ্ল্যাটর উপরে জিংতা করসুতা। দিজারে তো আগ গজে কায়া কুমগই। পাতা আনিও নেসিগা, গাজারও লড়া যায়, মারি যায়। মামা তলে দে তো আসু দে। বারো পাতা দুখান দে না, ইয়াম মাত্রা দিল, যে তো অধিক হবা না হইব। যেমন ডোসা না দুখান পাতা লইল, সাপিসি হইল। না, আমি তো ডেইলি উলাম দিগো। কৌসারা করে রে আজি, আইতে হুকেইলা হানতে। ডেইলি লামিয়া দরসু না। ডেইলি বাজারহান খুলের গপে। মাছ লেলো মাছ, ফাটাক বাজারহান। ডেইলি মাছর বাজারহান। হুকেইলা তা খুলানিকা। নেই, আবিজিতা চুঙ্গি থমেলা না। ও, চুঙ্গি তো তুলাং মা, তো উড়া চা। জোর জোর পড়িল না দামা। দে চা না হবা লাগে। ও। দে বাকি দে। Uma peda ma ha biu kang ma suta ila ura cha, gitara haba. কুচি মাছ মানে উরা কিতা তারা? কুচিয়া আছে গো। পেইলে তা। হাবি তো ইজি জিনিসহান, পাহুরলু হে। হরেক বল। এমনি বারা পাইপে তো তুলি পারতো, পাইপে নেই। নেই হাবি গেলাগা। বন্ধ করে তো। আচ্ছা, এখন যেদিকে পারো ফালাও। আমি কইমু তো। ফালাও, ফালাও। যেদিক থাকে ওগিয়াও ফালাও। মাটি পর্যন্ত বাঁধ দিব। না, না, এদিকে যাইতাম না। ওই যে সাইডটা, ওইটাই। হাঁটলে তো এরকম কাজে হবে। দেখ, ওই। বালির সামনে। মাটিতা শক্ত শক্ত থাইব না। নেই, নেই, আতে কিতা মাছ বাকি আছে তা। হ্যাঁ, দুইটা ধরিয়া। দুইটা দিলাম না? কেকড়াই নো পেলে না গো। আমার স্কুলর কিতা মাত্তারা ডুলবিগত আছে বো। দেখো, আমি তো দেখিয়া। দিতাইগা তো কিসাদে উচ্চ আছে না। এমনি দিনে পাই আর। চিংড়ি মাছ পাই এমনি দিনে। বাইমও পাইছি না। হ্যাঁ? ঠান্ডা তো চলে আসে। গরম উঠলে এগুলো এমনি বাড়ে। আসলে সব ইয়ে দুটা রইছে। বুঝি গেছি না নি? রামা পে মাছ আছে চা। ডান দিতু। নাও ডিলিট করেছ না। চেই আসিগো মানে। আসিগো। চারিগো। ও, মানে, সেই কি বাবা। মতা এহান দুহান নিয়ে করলো। স্ক্রিনশট লইয়া থরিতা তি পিছেদে পাকরিয়া না। পাইছোনি। খাজিঙে নো পেলে না। না, না, হুদা, ওখান চোখ ভাঙবো আছে, মামা। না, সুদা হলো, ওর পে হাবি, তারা এগো খানি। আয়, ওখানতে আছে, সেখানে আছে। ইমে ওটা খুরো। গেলগা আগই আছে। বারো চারি গাইলে। কালি এরে পে পড়িয়া আঠুয়ে কিতাই সরহান গেছে যাও। না, না, ওটাতে মাটির কা লাগে, সেটা তানুতে এটা কলার পাতাই গো। আনি বাহা। ওরা চা, এরে। এই দেখো রে, কত বড় বড় কই মাছ। মামা, চেয়ে আয়, চেয়ে আয়। এরে, এরে, ডাঙর ডাঙর কই মাছ এতা, চেয়ে আয়। চলে তাতে ফুটাইতো। চলিতে, হ্যাঁ, ডাঙর চল, কুরাঙ্গে লাগো। উরে উতাই নিয়া, বগা উতাই নিয়া থাইবা না। হাই, ডাঙর ডাঙর বগা, বিয়ান থইতে দুগো, কালি উমি তিনগো। ও। তিনগো না চারিগো আনা। ডাঙর চলো, নিয়া গেলা, পরি। ডাঙর তা হাবিয়া কই ঠিক না? ওই লে, ডাঙর ওটা জিঙে তা তো ডাঙর দে। আচ্ছা, চেঙ্গো নাও পেলু, কালি তে ওরে চেঙ্গো। ডাঙর ও থদে। এগো। উরে ওই, আর উরে ডাঙর আর একটা আছে। না, এটা হাবি এক সাইজ। না, পানি ফুটি দাদি, জরক, জরক, জরক। দিন লাগলে বুঝাইবে। দিন লাগলে বুঝাইবে। আমার পুকুরের মাছ। ভালো দিয়ে পুরো মা। তোমার। দেখুন বন্ধুরা, 2 দিন পর পর আমি এই পুকুর থেকে অনেক মাছ খাই। আজকে সমাপ্ত। শেয়ার করব, আরও ভিডিও রয়েছে। আমি খুব জলের, হাঁটু জলের, গভীর জল থেকেও অনেক মাছ ধরেছি, সেগুলো ভিডিও রয়েছে। আজকে আমি ওইগুলো শেয়ার করব। ছোটো মাছ তো শোল মাছ খেয়ে নিয়েছে। না। কত কিলো হবে আনুমানিক? নেই গেল, আগই আছে। বাই মাতে সমাপ্ত কর। হ্যাঁ। হবাক মাত। এতক্ষণ আমার সাথে থাকার জন্য বন্ধুদের অনেক অনেক ধন্যবাদ জানাচ্ছি। আমি আবার আসবো অন্য একটি ভিডিও নিয়ে, কিভাবে মাছের অভিনব কৌশল দিয়ে গভীর জল থেকে মাছ ধরা যায়, তাছাড়া হাতের সাহায্যে শিকার কিভাবে করা যায়, তাও আমি শেয়ার করবো আপনাদের সাথে। ততক্ষণে বাই, সুস্থ থাকবেন, সেই কিতা কিতা কমেন্ট করেছে তা পাকরে বেলা বাকা। মরা না দে। ও, নাও দেহুরি, আহি গতে চোখ অন্ধকার। হয়তো আমার সব বন্ধুরা এসেছেন আমার লাইভে, কিন্তু যারা যারা কমেন্ট করেছে ওদেরকে অসংখ্য ধন্যবাদ। অনেক মাছ ধরা হয়েছিল এই পুকুর থেকে। আমি এই কয়দিন শুধুই মাছ ধরতে চলেছি এই পুকুর থেকে এই শীতে, কিন্তু মাছ দেখলে শীতও চলে যায়। আচ্ছা বন্ধুরা, আমি এখানেই আমার লাইভটা শেষ করে নিচ্ছি। অসংখ্য ধন্যবাদ আমার সঙ্গে থাকার জন্য। এটি একটি অনুপ্রেরণা। বন্ধুরা যখন লাইভে জয়েন করেন, সত্যি আমরা অনেক কষ্ট কাজকেও আমরা অনায়াসে করতে পারি, কারণ বন্ধুদের সাথে দেখানোর জন্য আমরা কি না করতে পারি। তাই আমি আগে থেকেই মাছ ধরতাম এভাবে, কিন্তু আজ তো দেখতে পাচ্ছেন কাজের লোক লেগেছে, এই পুকুরটা কিছুটা গভীর ডিপ করব বলে, তাই আমি মাছ ধরতে নেমে গিয়েছিলাম। ঠান্ডা তো পড়েছেই। এই দেখেন বন্ধুরা,